พี่น้อง ช่วงนี้พระเอกฮอตดี้ ทวีศักดิ์ กับนางเอกปอมแปม อติพร เขาเจ้าพากันไปกำลังสิเริ่มก่อสร้าง สิปาเปิดร้านเนื้อย่าง พี่น้อง ปลายนาหมูกระทะแคมป์ ร้านหมูกระทะ ปลายนาหมูกระทะแคมป์ อยู่จังหวัดกาฬสินธุ์กว่า เขาเจ้าถ่ายรูปมาให้เบิ่ง บรรยากาศดีดี พี่น้องเอ๋ย พื้นที่กว้างขวาง ติดไฟหุงอามตาม แต่ว่าเฮ็ดเองเบิดเด้ มื้อใดว่างบ่ได้ไปเฮ็ดการเฮ็ดงาน บ่ได้ไปแสดงจั่งซี้เนาะ ก็มาปรับปรุงสถานที่ ตัดต้นหมอกต้นไม้ ปลูกต้นไม้ก็ว่าแม่น เคลียร์ดิน เคลียร์ดิน ปรับพื้นที่ก็แม่น เฮ็ดเองเบิด เดินสายฟอกสายไฟ ป๊าด มาพากันขยันขันแข็งติพี่น้องเอ๋ย มันเป็นความสุขทางใจพี่น้องเอ๋ย บัดนี้นี่พอแต่เราเฮ็ดไปปุ๊บ มันก็มีคนเว้าความนั่นความนี่ โอ้ย สิไปรอดบ่บุ สิบ่เจ๊งติ จะแม่นเพิ่นอยากร่ำอยากรวย คนเว้าก็เว้าไปดิพี่น้อง โอ้ย จะแม่นเนาะ แทนที่สิให้กำลังใจกัน ฮอตดี้ ทวีศักดิ์ เราก็เลยมาโพสต์ว่าจั่งซี้ล่ะ กว่าสิมาได้ขนาดนี้ พวกเฮาเต็มที่มาก บ่ได้หวังจะรวย แต่ขอมีอาชีพรองรับ ถ้าไปบ่ได้จริงๆ เฮาก็บ่ได้ลงทุนมาก เพราะเฮาทำเองทั้งเบิด บางครั้งโดนดูถูก โดนสบประมาท ถูกคำพูดลบๆ เย้ยหยันมาจากหลายๆ คน แต่เฮาก็บ่ได้แคร์ ดีซะอีก สิได้รู้จักว่าใครคิดยังไงกับเรา ดี ก็ได้สิฮู้ว่าเขาคิดจั่งใดกับเฮา คนดูถูกก็หลาย คนสบประมาทก็หลาย เว้าเย้ยความนั่นความนี่ ก็บ่เป็นหยังดอก เฮาบ่ได้หวังร่ำหวังรวย เฮาเพียงแต่เฮาอยากมีอาชีพรองรับ มันเป็นความคิดที่ดีเด้พี่น้อง บ่แม่นว่าเฮาสิมีอาชีพเดียว สิอาศัยแต่อาชีพหมอลำ ลางเทื่อหมอลำมันจั่งใดล่ะ เห็นบ่ ซุมื้อนี้ เดี๋ยวก็ยกเลิกงาน เดี๋ยวก็เลื่อนงาน เห็นบ่ เลื่อนอยู่บ่เซาตั๋ว มันสิแน่นอนติ นี่มีอาชีพรองรับ ความคิดของเรานี่ดีกะด้อ มาหาว่าซุมสิว่าก็ได้พี่น้อง ปอมแปม อติพร ก็เลยมาแชร์ แล้วก็เขียนโพสต์ว่า บ่ได้สนคำคนขนาดนั้น ล้ม 10 ครั้งก็ลุก 10 ครั้ง ล้ม 100 ครั้งก็ลุก 100 ครั้ง คนพูดบ่ได้ซ่อย คนซ่อยบ่เคยพูด แม่นความลาว มีตายแต่เว้าบ่ซ่อยอิหยังเขา คนเขาบ่เว้านำเขาซ่อยนั่น ค่อยซ่อยนี่ ส่วนใหญ่มันสิเป็นลักษณะนี้ดอก อันคนไปตินั่นตินี่ เว้านั่นเว้านี่ มันบ่ซ่อยหยังพอแปพี่น้องเอ๋ย บ่ซ่อยหยังพอนิดพอน้อย อันคนมาซ่อยเขาบ่ปากจักความ มีแต่เขามาด้วยน้ำใสใจจริง เขาซ่อยนั่นซ่อยนี่ คนมันสิดีบ่หาแต่เว้าดอกพี่น้องเอ๋ย ซุมนั้นดีแต่ปาก เก่งแต่ปาก ติว่าซั่น ตินั่นตินี่ ไปเบิ่งเด้อพี่น้อง ลาวเฮ็ดการเคลื่อนไหวของปลายนาหมูกระทะให้เบิ่ง ตั้งแต่ EP 1 ฮอด EP 13 แล้วตอนเนี้ย ว่าลาวเฮ็ดหยังแหน่ เฮ็ดหยังแหน่ ลาวแจกแจงไปพี่น้องเอ๋ย ผู้ติดตามเพจปลายนาหมูกระทะก็เพิ่มขึ้นเรื่อยๆ เลยเด้ เหยียบ 2,000 แล้วพี่น้องเอ๋ย นั่นละ โอ้ย ให้ฮุ่งเฮืองเหลืองเหลี่ยมเด้อ ให้ขายดิบขายดีเด้อ อีพ่อข้อยเอ๋ย อันเงินคำแก้วไหลมาคือน้ำแกง สนุกนับแบงแลงเช้าจนเมื่อยมือพุ้นเด้อ แขกคนก็ไหลมาเทมาเด้อ ผู้ใดไปกินก็ว่าแซ่บ แซ่บจนว่าเลียถ้วยเลียบ่วงเลียกระทะพุ้นเด้อ กับปลายนาหมูกระทะของออมแอม ของออมแอม อติพร กับอันฮอตดี้ ทวีศักดิ์ พี่น้องเอ๋ย ให้เจริญ เจริญ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ